बाबू नाना आज्ञा कौन है बाबू आज्ञा एटा आटो दुकान की बाबू आटो शोरूम आटो शोरूम की एटा आटो ने बिका होची की आटो बिका होची तीन प्रकार आटो छे हां हां तम बाबू अच्छे की हम आज्ञा असंती भितरे नाना ఇక్కడ ఆట దొరుకుతుందా అవును అవును బాబు బాబు మరొకటి ఆట దొరకదు బాబు మొత్తం బాబు కొత్తది ఉందా అయితే పాతది లేదా నూట పురాణ నూట కొత్త కొత్త కూతురా అక్కడ కాదు ఇక్కడ కూర్చో అది చేత కూర్చోండి దీని మీద కూర్చో అయితే బా ఇక్కడ కూర్చో కూర్చోండి బాబు అబ్బా నాయన పొలం చేయలేదు అవును బాబు బాబు ఏంటంటే ఇప్పుడు వర్షం అవుతుంది కదా బాబు వస్తుంది వర్షం అవుతుంది అయితే ମୋର ପାଖରେ ଯୋଉ ଛେଳି ମାନେ ଅଛନ୍ତି କି ବାବୁ ଛେଳିର ପିଲା ଗୁଡାକ ଚରେଇକି ନେଲା ବେଳକୁ ଅସୁବିଧା ହଉଛି ବାବୁ ମା ଯାକ ପଳଉଛନ୍ତି ପିଲା ଯାକ ରହିଯାଉଛନ୍ତି ବାବୁ ବୁଲା ଲୋକ ତୁ ଜାଣିଛୁ ବାବୁ ହେଲେ ମୁଇଁ କିଛି ଭାବିଲି ମୁଁ ଦେଖିଲି ଯେ ଆଟ ବିକା ହଉଛି ଆଟ ମାନେ ପିଲାମାନେ ତିଆରି କରୁଛନ୍ତି ଦେଖିଲି ନୂଆ ଆଟ ଅଛି ମୁଇଁ ଭାବିଲି ଗୋଟେ ଆଟ ନେବି ସେ ପିଲାଗୁଡାକୁ ଆଟରେ ବସେଇକି ମା ଯାକ ଓଡେଇ ନେବି ଆହୁରି ଆଇଲା ବେଳକୁ ପିଲା ଗୁଡାକୁ ଆଟ ଭିତରେ ଧରି ଆସିବ ବାବୁ ଆଣିପାରିବୁ ନୂଆଟା ନେବୁ ନା ବେଶୀ ପଇସା ହବ ନୂଆଟା ఎంత బాబు 3,59,000 ଟଙ୍କା తెలుగు చెప్పు బాబు 3,59,000 ఆటో 3,50,000 అయితే మా దగ్గర ఎంత డబ్బులు లేదు బాబు మరి అలా కొంటావు అయితే ఒక పని చేత తీసుకుపోయిలే ଆଜ୍ଞା ମୋର ପାଖରେ ବେଶୀ ଛେଳି ଅଛି ଆଜ୍ଞା ଛେଳି ତମକୁ ଦେଖେଇବି ମୋର କେତେ ଛେଳି ଅଛି ହେଲେ ତାର 6ଟା ବୁଦା ନେଇଯା ବାବୁ ମୁଁ କିସ୍ କରିବି ବାବୁ ଛେଳି 6ଟା ବୁଦା ନେଲେ କେତେ ହବ 60,000 ଟଙ୍କା ହବ బాబు ఇది మాంస ఎంత తెలుసా నీకు ఎంత అయినా మనకి పనికి రాదు అయితే ఒక పని చేయి బాబు నాయి చెడి పాలు నాయి చెడి కూడా ఉంది నువ్వు ఒక 6 తీసుకో పాలు తీసుకుంటామా అది కాదు నాయన ఇప్పుడు చూడు ଗୋଟେ ଛେଳି ରଖିଲେ ବର୍ଷକୁ 6ଟା ପିଲା ଦଉଛି ବାବୁ తీసుకొని 6ଟା ଛେଳି ମୁଁ ଦେଇଦେବି ତତେ ମାଇ ଛେଳି ତାର 24ଟା ପିଲା ହବ ବର୍ଷକୁ ମୁଁ ଆଉ ଗୋଟେ ଆଟ କିଣିବାର ସେ 24ଟା ପିଲା ବୁଲେଇବା కాదు నాయన చూడు అలాగే రాదు చూడు నాయన అలాగే రాదుయ్యా మ్యాచ్ తెచ్చుకొని అవు ఆట కొన్నాడా 2 ବର୍ଷ ଗଲାରୁ 18 ଲକ୍ଷ ହବ ବାବୁ ତତେ అవును కాస్తారు ତ ఆట కేତେ బాబు 3,59,000 అయితే 2 సంవత్సరాల తర్వాత నీకు 18 లక్షలు అవుతుంది అది నాకు నేను దాని వెనక తిరగాలి ఎందుకంటే చూడు మా దగ్గర నువ్వు ఇప్పుడు కొనడానికి వచ్చావు కదా అది కాదు మా దగ్గర ఎంత డబ్బులు లేదు కదా అవును నీ దగ్గర ఉంటే నువ్వు కొనలేకపోతున్నావు కదా ఇప్పుడు వచ్చు బాబు నువ్వు దగ్గర పైసా నాయన తీసుకుంటు బాబు డబ్బులు నువ్వు కొనలేవు అయితే నువ్వు అలాగా మంచి ఆ మెక్కలు అమ్ము డబ్బులు ఉంచు ఏదో డబ్బులు అవుతుంది చేతిని వస్తే చెప్పుని మా ఆటో కొనిసి ఇస్తాం మంచిది అది తెలియదు
నాకు ఇప్పుడు నీకు కుదరదు ఏది బాగా వెయిట్ చేస్తాను అయితే మరి చేయక్కర్లేదు छड़ी नहीं गिरी आटा दबी नहीं అలాగే చేయగలని नाई छड़ी दले बिसत నా अल्ले मुई आटा किन परिन बाबू जाऊ चल నువ్వు వెళ్తాను బాబు